సభా సరస్వతికి నమస్కారం. వేదికను అలంకరించిన పెద్దలకు, వేదిక ముందున్న పెద్దలందరికీ బతుకమ్మ సంబరాల సందర్భంగా శుభాకాంక్షలు తెలియజేస్తూ, నా పేరు వాసర చెట్ల జయంతి. కవితా శీర్షిక పూల నవ్వుల తోరణాలు. సంధ్యవేళ అయినా వెన్నెల లేని ఆకాశం, గతించిన పెద్దలందరూ దిగివచ్చిన నేల, పురుడు పోసుకున్న కొత్త ఊపిరికి బతుకునిచ్చేది బతుకమ్మ. ఆడపడుచుల సందడి, పసిపిల్లల నవ్వులు ఊరువాడంతా వెలుగులు నింపుతాయి. అందుకే పొలంగట్లపైన తిరిగి బంగారు తంగేడులు తెచ్చాను, మంచు పూల గునుగులు తెచ్చి రంగులద్దాను. పెరటి తోటలోని గుమ్మడి బీరపూలు, వాకిట్లోని మన్నికైన మందారాలు, బంతులు చేమంతులు పట్టుకుచ్చులు, ప్రకృతి అంతా నా పూలబుట్టలోకి చేరాయి. పువ్వులు దేవుడి పాదాల చెంతనో, ఆడపడుచుల జడలోనో కాదు, బతుకమ్మ ఒడిలో కూడా ఒదిగిపోతాయి. ఆటపాటల చప్పట్లతో అందరినీ ఆత్మీయంగా ఒక్కచోటుకు చేరుస్తాయి. ముత్తైదుతనాన్ని మనకు అందిస్తాయి. అమావాస్య చీకట్లను పారద్రోలి నవ్వుల వెలుగులు నింపుతాయి. నేడు దేవతలందరూ కలిసి బతుకమ్మలై ఇంటింటా నడయాడుతారు. ఎంగిలి పూల బతుకమ్మ మొదలు సద్దుల బతుకమ్మ దాకా ఊరువాడంతా పూలబొమ్మలే. అలుగులు పారుతున్న చెరువులలో అడవి పూల ఔషధాన్ని వదిలి నీళ్లను శుద్ధి చేసుకుంటాము. తెలంగాణ ప్రజల జీవన విధానమై, సంస్కృతికి ప్రతిబింబమై మాకు బ్రతుకునిచ్చిన బతుకమ్మకు నీరాజనాలు అర్పిస్తాము. ధన్యవాదాలు.